আর আপনারা আটা লইয়া আস্তা গাঁওত কিন্তু জানি সমালোচনা চলের। কিতা চাইন? আরে বেটা, আমি কালা ধলা ইতার কথা কইরাম না। আমি কইরাম, ই বয়স। ইয়া আল্লাহ, চাচাজি, আপনে মনো কররা মুসলমান দিলাইছইন, ছি না, ছি না, ছি না। ইতা কুনু কিছু না, আপনারে কইলাম বারবার। লঙ্গি কান্দা ছাড়িয়া আটিতা কষ্ট করি। আমার হউরর আমি ফিসলির সিফার মাঝে আনি। ও অত বার না। গুটলি ধরিয়া, বড় একটা অইছে। এ মনাই, হ্যাঁ? দাদারে আধা পারা হিকাইস না। আমি মুসলমানি দেওয়ার সময় ওলা লঙ্গি ধরছি, সেম তো ওলা ধরা তাইন, মুসলমানি অইছে তাইন। এ বাবা, মুসলমানি অখন নাই, অত বড় বরন একটা। মুসলমানি দিছে, ইটা হুরুতা থাকতে বুঝছো নি? ও উলা লাল অইয়া একবারে ও উলান গুটা বান্ধিছে, বুঝছো নি? পুরা গন্ডারও গুটা রেখা। ওই রে বাবা, ও গুটায় আর তাম পাররাম না রে বাবা। ডাক্তার উক্তর দেখাই লই আইছি। ও আচ্ছা, ওখান? জি না, ওখান নায়। ওখান কউক্কা, আমি হুরু থাকতে মুসলমানি দিছি, same to same. OLA আমি আমার লঙ্গিত ধরছিলাম, তাইনে লঙ্গিত ধরছইন, অতএব মুসলমানি অইছে তাইনে। দূর, তুই ইতা মাতিস না। এ মতই, এই, আমার হউর বে কিতা মাতরে বুঝরে, একটু বাটে মাত, লয়ে ছাড়িয়া যাইস না। মনাই। জি। ইগু পাগল, ইগুর কথা বাদ দে। জি। তানরে ডাক্তার দেখাই আনছস নি? জি, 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 ডাক্তার দেখাইয়া লইয়া যাইরাম বাড়িত, বুঝছইন নি? ডাক্তার সাবে দেখিয়া উঠিয়া বরনটা গলার লাগি ঔষধ দিছইন, এর মাঝে ভিটামিনর ফাইল একটা দিছইন, বুঝছইন নি? ও যাইরাম গি বাড়িত লইয়া। ও মাই গড। আচ্ছা, তুই যাগি। দোয়া করিও রে বা, আমজাদ ভাই। ও, দোয়া আছে। মরণটা দিলা গালি গিয়া। আটুক, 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 আটুক। যাই কি? তা আজকে দোয়া করা উচিত নি? ওষুধ খাওয়াইস ঠিক মতো। জি, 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 জি। হ্যাঁ। বিয়ে জাগার মাঝে অই গেছে, নাইলে নিজে গালিয়া দিলাইলাম না, বুঝছইন না? আর হউর তো। আচ্ছা, তুই আর ডাক্তার অই গেছিস। জি না, জি না, জি না, জি না। হ্যাঁ। এ মতই। মতই। এই, তোর মন কুনানো? বারবার ডাকা লাগে। আমি বারে বারে কই না নি, সাদিয়ার ভিতরে আমার মন। সাদিয়ার ভিতরে খালি সাদিয়া, সাদিয়া মারিস না। সাদিয়া তো আমার আছে, আমার মনরে বাদিয়া। আমি যাইরাম কাদিয়া, কাদিয়া। আচ্ছা, আচ্ছা, আচ্ছা। বুঝইন না আপনে? ভালোবাসা কারে কয়?